혹시 재채기할 때 찔금 세시나요? 죽을 때까지 기저귀 차기 싫으면 당장 이 운동 멈추세요. 문제가 되는 운동을 알아보고 어떻게 운동해야 하는지 알려드리겠습니다. 여러분, 인생에서 가장 비참한 순간이 언제일까요? 암에 걸리는 거? 돈을 잃는 거? 아닙니다. 바로 내 몸 하나 내 마음대로 못해서 남의 손에 엉덩이를 맡기고 기저귀를 차고 누워있는 순간입니다. 자식들에게 짐이 되기 싫어서 그저 노후에 남의 도움 없이 내 발로 화장실 가고 싶어서 오늘도 열심히 운동하고 계시죠? 공원에 나가서 걷고 유튜브 보면서 따라하고 그 마음 정말 대단합니다. 정말 훌륭하십니다. 그런데 충격적인 사실이 있습니다. 건강해지려고 매일 하던 그 운동이 사실은 여러분의 방광과 골반 근육을 찢어놓고 여러분을 기저귀 신세로 앞당기고 있다면 믿으시겠습니까? 오늘 영상 끝까지 보지 않으시면 여러분은 지금 이 순간에도 스스로를 요양원 침대로 밀어넣고 계신 걸지도 모릅니다. 100세까지 내 발로 당당하게 화장실 가는 법, 지금 바로 공개합니다. 절대 놓치지 마세요. 먼저 여러분께 한 가지 질문을 드리겠습니다. 재채기 한 번 했을 때, 혹은 크게 웃었을 때, 소변이 찔끔 새신 적 있으십니까? 계단을 내려오다가, 무거운 것을 들다가, 갑자기 화장실이 급해서 뛰어가다가, 조금 새신 적 있으십니까? 나이 들면 다 그런 거지 하고 대수롭지 않게 넘기셨나요? 절대 그냥 넘기시면 안 됩니다. 우리 몸의 하부에는 골반저근이라는 아주 중요한 근육이 있습니다. 쉽게 말해 우리 몸의 장기와 방광을 아래에서 받쳐주는 튼튼한 그물 같은 근육이죠. 젊었을 때는 이 그물이 팽팽합니다. 그런데 60대가 넘어가면서 특히 출산을 경험하신 여성분들은 더 빨리 이 그물이 낡은 고무줄처럼 헐거워지기 시작합니다. 이 그물이 약해지면 어떤 일이 벌어질까요? 조금만 웃어도 셉니다. 재채기 한 번 해도 셉니다. 무거운 장바구니를 드는 순간에도 셉니다. 그리고 나중에는 걷기만 해도 셉니다. 이건 수도꼭지가 고장난 게 아니라 수도꼭지를 받치고 있는 배관 자체가 무너지고 있다는 신호입니다. 이걸 방치하면 결국 기저귀 없이는 집 밖을 나갈 수 없는 비참한 상황이 옵니다. 마트도 못 가고 손주 운동회도 못 가고 경로당도 못 갑니다. 언제 셀지 몰라서 항상 집 근처에만 계셔야 합니다. 여러분, 이게 삶입니까? 그런데 더 충격적인 사실이 있습니다. 바로 건강하려고 하던 그 운동이 이 상황을 앞당기고 있다는 겁니다. 건강하려고 했던 운동이 왜 독이 될까요? 전문가들이 당장 멈추라고 경고하는 3가지 운동이 있습니다. 지금 하고 계신 것이 있다면 오늘부터 당장 멈추셔야 합니다. 첫째, 배에 과도하게 힘이 들어가는 복압 운동입니다. 뱃살 빼겠다고 갑자기 윗몸 일으키기를 하거나 무거운 아령을 드시는 분들 계시죠? 이 나이 든 사람이 무슨 아령이야 하고 생각드시겠지만 60세 넘어서도 몸 관리하려고 운동하고 계신 분들도 상당히 많습니다. 60대 이후 이미 약해진 골반 근육 상태에서 배에 힘을 꽉 주면 그 압력이 고스란히 아래로 쏠립니다. 마치 낡은 가방에 무거운 물건을 잔뜩 넣으면 밑바닥이 터지는 것과 같습니다. 방광이 짓눌리면서 요실금은 더 빨리, 더 심하게 옵니다. 운동을 열심히 하셨는데 오히려 새는 것이 더 심해졌다면?
바로 이 이유일 가능성이 큽니다. 둘째, 무릎이 아픈데도 고집하는 무리한 만보 걷기입니다. 걷기는 좋은 운동입니다. 하지만 골반저근이 이미 풀려 있는 상태에서 억지로 만보씩 걸으면 걸을 때마다 골반이 좌우로 불균형하게 흔들립니다. 특히 딱딱한 아스팔트 바닥을 무리하게 걷는 건 방광에 지속적인 충격을 주는 행위입니다. 걸을 때마다 방광이 아래 위로 흔들리는 거예요. 뚜껑이 느슨한 물통을 들고 뛰는 것과 같습니다. 무릎이 아프신데도 만보는 채워야지라며 이를 악물고 걸으시는 분들, 그 용기가 오히려 방광을 망가뜨리고 있습니다. 무리하지 마시고 걸으세요. 걷는 거 좋죠. 하지만 제대로 걸으셔야 합니다. 셋째, 준비 없이 무작정 따라하는 과격한 하체 운동입니다. 유튜브에서 하체 운동 영상 보고 무작정 따라 하신 적 있으시죠? 골반 근육을 제대로 쓰는 법을 모른 채 무리하게 하체에 힘을 주면 오히려 골반 바닥 근육이 밑으로 빠져나가는 골반장기 탈출증의 원인이 될 수 있습니다. 방광이나 자궁이 아래로 처지는 이 증상, 우리나라 60대 이상 여성 3명 중 1명꼴로 발생한다고 합니다. 그 원인 중 하나가 바로 잘못된 하체 운동입니다. 여기서 실제 사례 하나를 소개해 드리겠습니다. 경기도에 사시는 72세 박할머니 이야기입니다. 박할머니는 건강에 관심이 많으신 분이었습니다. 매일 아침 6시에 일어나 공원에서 만보를 걸었고 집에 돌아와서는 유튜브 보면서 운동도 빠짐없이 하셨습니다. 그런데 이상하게도 소변이 점점 자주 마렵고 어느 순간부터는 재채기 할 때마다 새기 시작했습니다. 내가 이렇게 열심히 운동하는데 왜 이러지? 하시면서도 더 열심히 하셨다고 합니다. 여러분도 지금 이러고 계시지 않나요? 결국 병원을 찾아가셨더니 의사 선생님이 이렇게 말씀하셨답니다. 지금 하시는 운동 방법이 문제입니다. 당장 멈추세요. 박할머니는 무리한 운동을 멈추고 오늘 알려드릴 골반적은 강화 운동으로 바꾸셨습니다. 6주 후 재채기에도 새지 않게 됐다고 하십니다. 3개월 후에는 밤에 화장실 가는 횟수도 줄었다고 하셨습니다. 운동을 멈추고 나서야 좋아지셨습니다. 여러분도 혹시 열심히 운동하시는데 점점 더 심해지고 계시지는 않습니까? 이쯤 되면 운동이 안 좋은 거 아니야라고 생각되시겠지만 아닙니다. 올바르게 해야 좋은 겁니다. 자, 그럼 어떻게 해야 할까요? 비싼 약? 수술? 헬스장? 아닙니다. 지금부터 알려드리는 운동은 3가지 조건이 있습니다. 돈이 안 듭니다. 특별한 기구가 없어도 됩니다. 무릎이 안 좋으셔도 할 수 있습니다. 집에 있는 의자 하나면 충분합니다. 지금 바로 따라 해보세요. 첫 번째 운동 의자에 앉아 하는 골반 조이기 케겔 운동. 이것이 가장 중요한 운동입니다. 아무것도 못하시는 분이라도 이것만큼은 꼭 하셔야 합니다. 방법은 이렇습니다. 1단계. 등받이 있는 의자에 허리를 곧게 펴고 앉으세요. 발은 바닥에 편안하게 붙이세요. 2단계. 눈을 살짝 감고 숨을 한번 편하게 내쉬세요. 3단계. 이제 소변을 보다가 갑자기 멈추는 느낌으로 아랫부분을 살짝 꽉 조여보세요. 배에는 절대 힘을 주시면 안 됩니다. 허벅지도 엉덩이도 힘을 빼세요. 오직 그 안쪽만 조이는 겁니다. 4단계. 그 상태로 숫자를 셉니다. 1, 2, 3.
3초가 되면 천천히 힘을 풀어주세요. 5단계. 3초 쉬었다가 다시 조입니다. 이걸 10번 반복하세요. 처음에는 3초도 힘드실 수 있습니다. 괜찮습니다. 1초도 됩니다. 1초씩 조이고 풀기를 10번 하시는 것부터 시작하세요. 익숙해지시면 3초, 5초로 늘려가시면 됩니다. TV 보시면서 하셔도 됩니다. 밥상 앞에 앉아서 하셔도 됩니다. 아무도 모릅니다. 혼자 조용히 하는 운동이니까요. 하루에 3번, 10번씩만 하세요. 이것 하나만 꾸준히 하셔도 6주 안에 달라지십니다. 2번째 운동 의자 잡고 하는 뒤꿈치 들기. 화면 식탁 의자 등받이를 두 손으로 가볍게 잡고 서 있는 어르신 모습. 2번째 운동은 서서 하는 운동입니다. 무릎이 안 좋으신 분도 할 수 있습니다. 점프도 없고 앉았다 일어났다 하는 것도 없습니다. 방법은 이렇습니다. 1단계. 식탁 의자나 싱크대 앞에 섭니다. 두 손으로 등받이나 싱크대를 가볍게 잡아 균형을 잡으세요. 손은 그냥 살짝 얹는 정도면 됩니다. 2단계. 발을 어깨 너비만큼 자연스럽게 벌립니다. 3단계. 숨을 내쉬면서 천천히 뒤꿈치를 들어 올립니다. 발끝으로 서는 겁니다. 이때 아까 배운 대로 골반 안쪽을 살짝 조여주세요. 4단계. 뒤꿈치를 든 채로 하나, 둘, 셋. 3초 버팁니다. 5단계. 천천히 뒤꿈치를 내려놓으면서 힘을 풉니다. 이걸 10번 반복하세요. 이 운동은 3가지를 동시에 잡아줍니다. 종아리 근육이 강해지고 발목이 튼튼해지고 골반 저근이 함께 강화됩니다. 낙상 예방에도 아주 좋습니다. 어지럼증 있으신 분은 두 손을 꼭 잡고 하세요. 혼자 하기 불안하시면 벽 앞에 서서 벽에 손을 대고 하셔도 됩니다. 3번째 운동 의자에 앉아 하는 발 뒤꿈치 들었다 놓기. 화면 의자에 앉아서 발 뒤꿈치만 들었다 내리는 어르신 모습. 3번째는 앉아서 하는 운동입니다. 서 있는 것도 힘드신 분, 무릎이나 허리가 많이 안 좋으신 분을 위한 운동입니다. 방법은 더 쉽습니다. 1단계. 의자에 허리를 곧게 펴고 앉습니다. 두 발은 바닥에 붙이세요. 2단계. 그 상태에서 발 뒤꿈치만 살짝 들었다가 다시 내려놓습니다. 3단계. 들어 올릴 때 골반 안쪽을 살짝 조이고 내려놓을 때 힘을 풉니다. 이걸 10번 천천히 반복하세요. 이 운동은 혈액순환에도 좋습니다. 오래 앉아 계시는 분들, 다리가 잘 붓는 분들에게도 효과적입니다. 밥 드시고 나서 텔레비전 보시면서 손주랑 얘기하시면서 언제든지 하실 수 있습니다. 이 3가지 운동을 다 합쳐도 딱 10분입니다. 비용 제로, 기구 없음, 무릎 걱정 없음. 매일 아침 눈 뜨고 나서 딱 10분만 투자하세요. 자, 아재 일상 속에서 실천하는 방광관리법을 알려드릴게요. 운동만큼 중요한 것이 생활 습관입니다. 60대 이후에는 방광이 젊었을 때보다 훨씬 예민해집니다. 첫째, 카페인을 줄이세요. 커피, 녹차, 에너지 드링크는 방광을 자극하는 대표적인 독약입니다. 커피 한 잔인데 어때? 하시겠지만 예민해진 방광에는 불을 붙이는 것과 같습니다. 소변이 자주 마렵다면 오후 4시 이후에는 카페인을 멀리하세요. 커피 대신 따뜻한 보리차나 둥골레차를 드시는 것이 훨씬 좋습니다. 둘째,
밤에 마시는 술은 조심하세요. 알코올은 방광을 자극하고 이뇨작용도 합니다. 자다가 화장실을 두세 번씩 가신다면 저녁술이 원인일 수 있습니다. 밤에 소변 때문에 일어나다가 낙상사고로 이어지는 경우도 많습니다. 저녁 음주는 반드시 줄이셔야 합니다. 셋째, 물은 자주 적당히 드세요. 소변이 자주 마렵다고 물을 아예 안 드시는 분들 계십니다. 이건 오히려 역효과입니다. 수분이 부족하면 소변이 진해지고 진한 소변이 방광을 더 강하게 자극합니다. 하루 1.5리터에서 2리터 정도의 물은 드셔야 합니다. 단, 저녁 7시 이후에는 수분 섭취를 줄이는 것이 좋습니다. 한 번에 많이 마시지 말고 여러 번 나눠서 드세요. 넷째, 소변 습관을 바로잡으세요. 혹시 몰라서 화장실을 미리 가시는 분들 계시죠? 소변이 마렵지 않은데도 미리 가시는 분들. 이게 습관이 되면 방광이 조금만 차도 신호를 보내게 됩니다. 방광이 점점 더 작아지는 겁니다. 적어도 2시간에서 3시간 간격으로. 여러분, 우리가 가장 무서운 건 아픈 게 아닙니다. 버려지는 것에 대한 두려움입니다. 기저귀를 차고 누워 있으면 자식들도 처음에는 마음이 아프고 열심히 돌봅니다. 하지만 사람은 지칩니다. 한 달이 가고 1년이 가면 결국 지칩니다. 그것이 현실입니다. 자식들에게 해줄 수 있는 가장 큰 선물이 무엇일까요? 유산? 집? 아닙니다. 돌아가시는 날까지 내 발로 화장실 가고 깨끗한 모습으로 자식들을 반겨주는 그 건강한 품격입니다. 손주 돌잔치에서 박수치고 명절에 직접 전을 부치고 봄에 공원에서 산책하고 이 평범한 일상이 사실은 가장 위대한 노후입니다. 오늘 알려드린 3가지 나쁜 운동, 오늘부터 당장 멈추세요. 그리고 의자 하나 꺼내서 딱 10분만 투자하세요. 골반을 조이고 뒤꿈치를 들고 천천히 풀어주는 그 10분이 여러분의 노후 30년을 결정합니다. 6주만 꾸준히 하시면 분명히 달라짐을 느끼실 겁니다. 그리고 3개월 후 여러분은 기저귀가 아닌 자존심을 차고 계실 겁니다. 이 영상이 도움이 되셨다면 지금 바로 생각나는 친구분이나 소중한 형제자매분들이나 친구에게 공유해 주세요. 카카오톡으로 링크 하나만 보내주세요. 그 공유 한 번이 누군가의 노후를 바꿀 수 있습니다. 구독과 좋아요도 눌러주시면 이런 유익한 건강 정보를 계속 전해드릴 수 있습니다. 오늘도 건강하고 당당한 하루 되시길 바랍니다. 감사합니다.